మనసులు కర్రల తో కట్టేసి మరి ఈడకి మోసుకొత్తరే ఆడెవరైనా సరే సచ్చినంక ఈడ కట్టెల్లో కాలాల్సిందే నా కర్రపోట తినాల్సిందే ఈ రాజ్యానికి నేను రాజునే నువ్వు నా రాణివి సాలే సంబడం ఆడికి ఆకలి ఎత్తుందంటే నోకలు చేసి కూడు ఉండాలి కూకో ఆ ఎవరికి ఆకలి నరసింహులిక ఈ రాజ్యాన్ని పరిపాలించబోయే ఎవరు రాజిక అందుకోసం నువ్వెంత కట్టబడిపోతున్నావా నీ సేతు లేట్ అయిపోతాయే నీ సోళ్ళేనే నా గుండికాయ ఆ కాటల్లో సెవల్లా కాలిపోతుంది నా మాటిను ఈ ధాన్యం పట్టుకెళ్ళి బియ్యం గుడ్లో ఇచ్చేసి బియ్యం పట్టుకొస్తాను నువ్వు కట్టబడుతుంటే నేను సోళ్ళేనే ఏయ్ నరసింహ గుడ్లు అప్పగించి కట్టలు సుత్తవేరా కన్న తల్లి కట్టబడుతుంటాను లేచయ్యింది సద్దు కొట్లకిచ్చి బియ్యం దద్దాం నోకలిచ్చి మిగతా డబ్బులు ఇప్పించండి ద్వారా డబ్బులు మూడు రూపాయలకు నూకలు కొలవరా మామర్ది ఆ ఖాళీ సంచి ఇచ్చేయి పడుపడు ఆకలి ఆకలింటావేట్రా అన్ని నీ యమబుద్ధిలే వచ్చినాయి దున్నపోతున్నా ఉన్నావు అందుకే అంటారు దయిద్రులకి ఆకలి ఎక్కువ అని దండాలండి ఆకలి ఎత్తుందంటే దయిద్రులు అంటావేంద్రా నోరు మీసే ఆకలి ఎత్తే ఏం సావులే ఇదిగోండి బాబు కూసో రెండు డొక్కులు సారాయండి సారా తగ్గుంటే సత్తాను అమ్మా అమ్మా సారా తాకుంటే సత్తావా అని అంత ఎత్తుకి ఎదిగిపోనావురా నువ్వు రెండు సీకులు ఇయ్యండి దీని కలుసుకో కన్న తండ్రిని పట్టుకుని సారా తాగకపోతే చచ్చిపోతావా అని అంత ఎదిగిపోనావురా నీ వయసులో మా అయ్యకి సారా ఇంటికి పట్టుకెళ్ళి ఇచ్చేవాడిని రా నేను ఛాలెంజింగ్ గా చెప్తున్నా ఈ లోకంలో ఎవరైనా సరే నాలుగు రోజులు అన్నం లేకపోతే మజ్జిగ తాగి బతకచ్చు మంచి నీళ్లు తాగి బతకచ్చు అంతేగాని నాలా సారా సారా తాగేవాడి చేత మంచినీళ్ళు తాగించు మజ్జిగ తాగించు ఆ దేవుడి ఆ దేవుడు దయవల్ల ఆదాడి కడుపులో ఎవరిదో ఆ సరే పోయాల తాగకపోతే రే అన్నమే తిని బతికేవాడికి కట్టమే ఉందిరా ఏ తల్లిని అడిగినా ఇంత అన్నం పెట్టొద్ది అదే సారా తాగేవాడిని ఓ సొక్క పొయ్యమని అడుగు పొయ్యడు దానికి మనమే కట్టబడాలా మనమే సంపాదించుకోవాలా తీర్రా అంత కట్టుబడి సంపాదించుకున్న తర్వాత సారా దొరకలేదనుకో ఏటైపోతాం పేన ఏటైపోద్ది అది కనిపెట్టే మా రాజులు ఈది ఈదికి సారా కొట్లు ఎట్టేసినారు చెబాష్ నువ్వు ఎదిగిపోతున్నావు కొడుకో కూకో పద
అవునరా అది సారి ఎలక్షన్లో ఓట్లు అడగడానికి వచ్చిన వాళ్ళని అడగాల సారా కూడా అప్పిప్పించండి అని అంతవరకు మన కట్టాలు మనకి తప్పవురా రే కదా కొంచెం తాగరా ఆకలేస్తుందంటేనే ఆకలేస్తుందంటావేట్రా ఆకలి పారిపోద్ది కొంచెం తాగు మొట్టమొదటిసారి అలాగే ఉంటుందిరా ఆ తర్వాత అంతా స్వర్గమే కొంచెం తాగు తండ్రి జ్ఞానం తాగు తండ్రి తనయుని గురుదైవం కష్టపడి ఖరీదు టూర్ కొనుక్కున్న సారాన్ని సతికిపోతే చంపేతనియవా పట్టుకోగో పట్టుకోగో కట్టపడి పరిగేరికి వచ్చిన గింజలన్నీ సారా కోసం నీ అదా నెట్టుకుని ఆడిని కూడా చెరగొడుతున్నావా వయసు వచ్చినది కానీ సంపాదన లేదు అయ్యా కొడుకు చేరి సారాది అవుతున్నారా ఇప్పుడు ఇంట్లో గంజికి నూకలు లేవు గడ్డి తిని సావండి గడ్డి తినాల్సిన కర్మ మాకేంటే సారా ఏ తాగుతాం పడుకోగో పట్టుకోగో కింద పడతావు పట్టుకోగో అడుగులు తడబడుతున్నాయంటే స్వర్గం మెట్లు ఎక్కేస్తున్నానన్నమాట అవి వంకర టింకరగా ఉంటాయి వాటిని సారా తాగినాడే ఎగగలడు కింద పడి దొల్లుతున్నావు ససాలేలే ఒళ్ళు తెలియకుండా కింద పడి దొల్లుతున్నానంటే స్వర్గంలో ఏరెత్తున్నానన్నమాట నువ్వు కూడా కదా తాగే ఇద్దరం కలిపి ఏరేద్దాం